สวัสดีค่ะ พ่อแม่พี่น้องชาวไทยทั่วโลก มื้อนี้มากินข้าวพี่น้อง แกงขี้เหล็กพี่น้อง ขี้เหล็กตั้งแต่มื้อข้อยรีวิวของพู้นล่ะ คันจะผู้ใดเบิ่งคลิปข้อยเนาะ ก็สิจำได้อยู่ว่าข้อยซื้อขี้เหล็กมาเป็นครั้งแรกพี่น้อง ในรอบ 6 ปีเนาะ ข้อยมาอยู่นี่ 6 ปีละ ข้อยบ่เคยซื้อมากินจักเทื่อพี่น้อง ข้อยย้านมันบ่คือขี้เหล็กบ้านเฮานะ ย้านมันบ่แซ่บ ก็เลยบ่ได้ซื้อนะพี่น้อง ข้อยก็เลยลอง งวดนี้ข้อยไป ข้อยก็เลยลองซื้อมาแกงเบิ่งพี่น้อง แซ่บ แซ่บพี่น้อง แซ่บอีหลี ยังว่า โอ้ย ไปเฮ็ดคลิปก่อนนะ ว่ากินไปนำ แล้วก็สิคุยกับท่านผู้ชมไปนำหั้นนะเนาะพี่น้องเนาะ มื้อนี้แฟนข้อยลาวก็ไปขายของตลาดพี่น้อง บ่ได้ไปคาร์บูธเด้ มื้อนี้เป็นตลาดนัด บัดนี้ลูกเด็กน้อยก็ไปโรงเรียนพี่น้อง ข้อยก็อยู่เฮือนน่ะพี่น้อง เบิดมื้อผู้เดียวข้อย บ่ได้เว้านำไผเบิดมื้อพี่น้องเอ้ย ให้ข้อยมาเว้าแหน่เด้อพี่น้อง อย่าว่าข้อยเด้อ วันอาทิตย์นั่นนะ พี่คนไทยลาว พี่คนไทยคนนี้ ให้เอาเว้าถึงลาวแหน่พี่น้อง ลาวดีดีพี่น้อง เห็นข้อยตั้งแต่ปีแรกฮอดซุมื้อนี้ ลาวก็ยังดีดี แบบว่ามีหยังก็ลาวก็มาให้กินน่ะนะ อันนี้ได้ปลาแดก ปลาแดกบองพี่น้อง ปลาแดกสับอะนะ แรกๆ ลาวมาให้ข้อยกินฟรีเด้พี่น้อง ข้อยว่า โอ้ย ข้อยเกรงใจพี่น้อง ข้อยเป็นคนขี้เกรงใจคนน่ะนะ ข้อยว่าให้ข้อยซื้อซะ ข้อยว่าข้อยซื้อเอาดอกน่ะนะ เวลาลาวเอาหยังมาให้ ข้อยก็เลยถามว่าจักบาท ลาวก็ เออ มันก็สบายใจทั้งสองคนน่ะนะพี่น้อง ลางเทื่อแบบว่าเขาเอามาให้เฮาหลายจังซี้ เฮาเกรงใจเด้พี่น้อง เกรงใจเขาน่ะนะ ลาวก็ขายของคือกันพี่น้อง ลาวก็ขายเสื้อผ้านะ ทหารนะ ข้อยก็ฮักลาวพี่น้อง เนาะ แบบว่าบ่อยากเอาเปรียบเขาน่ะนะ เขาก็ซื้อมาคือกันน่ะนะพี่น้อง เขาก็ซื้อมาคือกัน บ่ได้มาฟรีๆ นะ ข้อยก็ซื้อเอาดีกว่า แบบว่าสบายใจคนกิน แล้วก็ดีสำหรับลาวนำหั้นนะ ลาวก็เฮ็ดขายนำล่ะ แต่ว่าลาวบ่เคยว่า ซื้อบ่เอื้อยเอามาขาย ลาวบ่เคยว่าเด้พี่น้อง ลาวบ่เคยว่าเลย คันเอามาให้ ลาวก็เอามาให้เลยน่ะ ข้อยนี่ล่ะเกรงใจลาวพี่น้อง เกรงใจลาวเนาะ มาอยู่จังซี้ บ่แม่นว่าเขาเอาให้ เอาให้แล้วเฮาสิเอาจังซี้เด้ มันก็บ่แม่นพี่น้อง เฮาก็ต้องฮู้จักนั่นล่ะพี่น้อง ฮู้เอาเองนั่นล่ะ ใหญ่แล้วเนาะ มาเว้าให้ฟังซื่อดอก มันก็บ่มีอิหยังหลายดอกเนาะ ลาวได้อิหยังมา ลาวได้ป่นมา ลาวได้บักพริกมา ลาวก็มาแบ่งกินน่ะนะพี่น้อง แต่ส่วนมากข้อยก็สิซื้อลาวนั่นล่ะ แรกๆ ลาวบ่ได้ซื้อดอก ข้อยก็เลยว่าให้ข้อยซื้อซะ เอาจักบาท ลาวก็บอกมา จังซั่นจังซี้นะพี่น้อง นี่แจ่วแซ่บๆ ปลาแดกบอง กินน่ะเด้อ กินน่ะเด้อ ขี้เหล็กพี่น้อง รสชาติขี้เหล็กอีหลีอีเหลือ แกงแล้วว่างหั่นเนี่ย มาแต่ส่งลูกชายหล่า มันเงียบมันเหงาพี่น้อง คันได้เว้าออกไปมันก็ส่วง แม่นว่าจะว่า ย่างกีฬาได้เว้า 5 นาที 6 นาที 10 นาที มันก็ดีเด้พี่น้อง คันเฮาบ่ได้เว้าจังซี้ เฮาก็เว้าในใจเอา เว้าในใจเอา แซ่บ แซ่บ โห จังซื้อมากินโดนแล้วล่ะพี่น้อง ข้อยก็ย้านบ่แซ่บ เขาต้มแล้วเขาก็ใส่น้ำเกลือดองมานะ เขาจังเฮ็ดจังได๋บ่ฮู้หรอก เขามีขายในขวดก็ลองซื้อมากินเบิ่งนะ 6 ปีพี่น้อง 6 ปีอีหลีอีเหลือ แต่ว่าแกงหน่อไม้นั่น แกงกินเหลืออยู่ แต่ว่ามันก็บ่แซ่บคือบ้านเฮาปานใดดอกพี่น้อง หน่อไม้สดก็เคยลองมาซื้อมากินเบิ่งอยู่เด้ ซื้อหน่อไม้สดมาแกงเกือบ 20 ปอนด์พุ้นเด้พี่น้อง กินแล้วก็รู้สึกผิดนั่นนะ คงว่าแบบว่ากินก็กินได้อยู่ผู้เดียวนะ ลูกผัวก็บ่ได้กินนำ มันแพง เขาก็กินนำบ่เป็น แต่อย่างหัว อันนี้ก็ปอนด์ 70 เนาะ เขาว่าปอนด์ 70 ก็นี่ล่ะ ปอนด์ 70 ป้าน ถืกนำนะ แซ่บ จ้ำปลาแดก เป๊ะ เป๊ะ ปลาแดกบอง ก็สิได้กินแต่ยามนี้ล่ะพี่น้อง ยามหนาวกับยามมันออทัมก็บ่ค่อยได้พ้อลาวนะ ผู้ใดอยู่เมืองไทยก็สิสงสัยอยู่นะพี่น้องว่า ก็ลาแกงขี้เหล็ก อันแจ่วปลาแดกซื่อๆ ก็จะแม่นตื่นเต้น มันตื่นเต้นพี่น้อง มันแบบว่า มันบ่ได้กินหรูๆ อะนะ คือกันกับคนได้กินน่องงัวซะไป เนาะ มีความรู้สึกจังซั่นล่ะพี่น้อง ใส่ต้นหอมได้หลาย ข้าวข้อยนี่ก็ ข้อยก็นึ่งอันซึ่งเด้พี่น้อง ข้าวเนี่ย นึ่งซึ่งมาแต่มื้อแรกพุ้นน่ะ จนฮอดมื้อนี้ก็ยังนึ่งซึ่งคือเก่า บ่ได้ซื้อหวดนะ หวดมื้อหนึ่งมันใหญ่พร้อมแหละพี่น้อง แพงหั่น นึ่งซึ่งง่ายดี เก็บก็ง่าย ผู้ใดอยากฮู้ก็ไปเบิ่งเด้อพี่น้อง คลิปแรกๆ ข้อยแรกอีหลีอีหลีอะ มันได้บรรยากาศ กินใส่กล่องมันก็ดีจังหนึ่งเลยพี่น้อง จะคุยไปนำคืออยู่บ้านเฮานะ อยู่บ้านเฮาเวลากินข้าวกินหยังก็นั่งล้อมวงกัน ก็คุยกันไปนำแม่นบ่ อันนี้ก็กินผู้เดียว ก็บ่มีหมู่คุยนะพี่น้อง มันก็เป็นเหงาๆ จังใดบุ นี่ล่ะก็สาเหตุหนึ่งเนาะพี่น้องเนาะ ที่อัน เป็นหยังเมียฝรั่งจังมักเฮ็ดคลิปกินคลิปหยังอะนะ ในความรู้สึกข้อยนะ สดเด้อ สดเด้อ เอาสเต็กมาแลกก็ไม่ยอมพี่น้อง สเต็กกินดูๆ หลายๆ ก็เบื่อ เบื่อพี่น้อง มื้อใดก็สเต็ก มื้อใดก็สเต็ก อาหารอีสานเฮานี่มันสุดยอดอีหลีล่ะ ข้อยเคยไปเก็บเห็ดอยู่เทื่อหนึ่งพี่น้อง แล้วเห็ดอัน เห็ดเผิ่ง เห็ดเผิ่งมา กะแกงกินอยู่เทื่อหนึ่ง เทิงแกงเทิงย่างนั่นน่ะ ก็แสดงว่ามันกินได้อยู่ ยังรอดมาฮอดซุมื้อนี้ แบบว่ามันก็เป็นเห็ดเผิ่งนั่นล่ะพี่น้อง เดี๋ยวข้อย คันข้อยได้ไปเดี๋ยวข้อยสิถ่ายให้เบิ่งดอก แล้วก็ ต้มน้ำถิ่มน้ำหนึ่งแล้วก็เอามาแกงก็แซ่บแซ่บเด้พี่น้อง จ้ะ บัดนี้ไปเที่ยวสองอยากไปอีก มันเบิดยามมันนะเห็ดอะนะ มันเหลือแต่เห็ดขอนสน เก็บมาแล้วล่ะ จะมันโผดมันโผดพี่น้อง เต็มขอน มันตลอดอวบๆใหญ่ๆ เก็บมา เขาบ่ได้เก็บมาหลายดอก มันหลายแฮงนะพี่น้อง เก็บมาพอได้แกงอะนะ เก็บมาน้อยหนึ่งว่าซะซะ บ่กล้าแกงกินซ้ำพี่น้อง แฟนเพิ่นก็เว้าท่านั่นท่านี่ โอ้ย ก็เลยเอาไปเทถิ่มซื่อๆพี่น้อง เป็นยังวะ เป็นยังอยากหัว ย่านแต่เมียตาย จักแม่นอีหยังก็เลย แม้แต่คนอัน มากดอัน not like จังซี้นะ เวลาอันเขากด not like จังซี้นะ เพิ่นก็ย่านเด้ แฟนข้อยน่ะ เพิ่นก็ย่านแต่เขาอัน แบบว่า จังใดล่ะ ลาวก็ย่านว่าเฮ็ดบ่ดีนะ เป็นหยังอัน คนคือบ่มักเธอ เธอเฮ็ดวิดีโอประมาณนี้นะพี่น้อง ข้อยก็ว่า โอ้ย ถึงเฮ็ดดีปานใด คันคนเขาบ่มัก เขาก็บ่มักคือเก่านั่นล่ะ ข้อยว่า จะอยากหัว เว้าสู่ฟังซื่อๆเด้อพี่น้อง บ่ได้อันนั้นดอก ผู้ใดบ่มักกันเฮ็ดก็บ่เป็นหยังอะนะ เนาะ เว้าสู่กันฟังซื่อนะ เวลาก็ผ่านไปไวแฮง อ้าว คำสุดท้ายแฟนรอ สามีรอ เดี๋ยวเว้าซ้ำนี่ก็เอาพี่น้อง เดี๋ยวเว้าซ้ำนี่ก็ส่วงเติบเนาะพี่น้องเนาะ จังใดก็ขอบคุณหลายๆเด้อค่ะเด้อที่ติดตามกัน เจอกันคลิปหน้าพี่น้อง มีหยังดีๆม่วนๆแปลกๆใหม่ๆเด้อสิมาเว้าสู่ฟังเนาะค่ะเนาะ สวัสดีค่ะ